평생 약 필요 없는 이것 100% 살린다. 약으로 해결 안 되는 건강. 이렇게 잡았습니다. 몇 달 동안 엄마의 기침이 멈추지 않았고 나의 안면마비 20%가 변화가 없었다. 물량도 늘리고 약도 먹어봤지만 효과가 없었다. 그런데 천자맥선 발효 소금을 섭취한 후부터 7일쯤에는 완전히 기침이 사라졌다. 60일 만에 안 떠지던 눈 20%가 두 눈이 또렷이 떠지는 것이었다. 우연일까? 몸에 정말 필요했던 걸 채워준 걸까? 몸이 스스로 회복할 수 있도록 돕는 것. 건강은 약으로만 해결되지 않는다. 우리 몸은 스스로 회복할 힘이 있지만 필요한 것이 채워지지 않으면 계속 신호를 보낸다. 기침, 피로, 소화불량 같은 증상은 몸이 균형을 잃었다는 신호일 수 있다. 천자묘법은 자연적으로 균형을 되찾는 거다. 천자맥선 발효 소금은 단순한 소금이 아니다. 발효 과정에서 미네랄이 활성화되면서 몸이 흡수하기 좋은 형태로 변한다. 부족한 미네랄을 보충해 체내 균형을 맞추고 점막을 촉촉하게 유지해 기침을 줄이며 혈액순환과 신진대사를 도와 몸이 스스로 회복할 수 있는 힘이 키워진다. 작은 변화가 건강을 바꾼다. 엄마와 나는 하루에 1,000번 따뜻한 물에 천자맥선 발효 소금을 타서 마셨다. 그리고 변화가 왔다. 컨디션 체력도 좋아졌다. 몸이 필요로 하는 걸 채워줬을 때 건강은 자연스럽게 회복되는 법이다. 건강은 내 몸이 스스로 찾는 것, 좋은 원료로 몸을 돕는 것, 꾸준히 실천하는 것이 핵심. 약으로 해결되지 않는 건강, 자연의 원리를 활용해 몸의 균형을 맞춰보자.